一，𫣆大家。二，共，共隻腳一腳踅。共咧，共兜，共尾。三，幾。四，幾个。五， 這，係這个，毋係該个。 這咧，這兜。 這位。 溜。 你兜。 你兜係愛緊買个。 七，哪位，係哪位？八，你。九，𠊎。10，𠊎。11，𠊎自家。莫講你，𠊎自家嘛無通好食。12，你个。13，自家。蹛外地做事，愛好好照顧自家。14， 大家。佢對人真好，大家攏真惜佢。 15，大人。大人講个事愛聽。